안녕하세요. 꿈속에서 들리는 목소리 드림캐쳐 책방입니다. 오늘 읽을 책은 니체의 인생 강의입니다. 니체의 인생 강의. 작가 이진우, 출판사 휴머니스트. 제6장. 세 가지 변신, 너 자신이 되어라. 사자, 기존의 가치를 부정하는 힘. 사자의 단계의 핵심 명제는 이것입니다. 내가 자유를 원하면 명령할 줄 알아야 한다. 도덕적인 표현이죠. 타인과 소통하길 원하느냐? 그러면 명령할 줄 알아야 한다. 진정으로 사랑하고자 하느냐? 명령할 줄 알아야 한다. 전부 모순처럼 들리잖아요? 그냥 받아들이기만 하거나 남의 욕구를 충족시켜주기만 하면 안 된다는 거예요. 자유정신이 어떻게 표현이 되고 어떻게 실천될 수 있는지를 사자의 단계를 통해 살펴보겠습니다. 니체가 이렇게 이야기합니다. 위대한 해방의 역사에는 아픔과 고통이 따른다. 해방은 동시에 인간을 파멸시킬 수도 있는 하나의 병이기도 하다. 스스로 정의하고 스스로 가치를 정립하려는 힘과 의지가 만드는 이 최초의 폭발, 자유의지를 향한 의지, 이것이 사자의 단계라고 말합니다. 자신을 구속하고 있는 제도와 관습과 규범과 도덕으로부터 벗어나고자 한다면 자유의지를 가질 줄 알아야 하고 거역할 줄 알아야 한다는 말이에요. 사자처럼 포효할 줄 알아야 합니다. 정말 안 되는 것, 도저히 용납할 수 없는 것을 보고 부정할 수 있어야 한다는 거죠. 이 단계에 갈 때, 자유의지를 획득할 때, 비로소 인간은 자신에게 의미를 부여할 수 있는 새로운 가치를 만들어낼 수 있습니다. 그렇기 때문에 사자는 자유정신을 상징합니다. 이 자유정신은 기존의 가치, 기존의 관습, 기존의 규범, 기존의 관계를 파괴할 수 있는 부정의 힘입니다. 요즘 유행하는 자기계발서를 보면 흔히 긍정의 힘 이야기를 많이 하잖아요. 그 긍정의 힘조차도 부정할 줄 아는 능력으로부터 나옵니다. 기존의 명령을 그냥 따라가는 사람은 그 틀로부터 벗어나지 못합니다. 기업에서도 요즘 새로운 가치를 창조하기 위해 기존의 가치를 혁파하는 파괴적 혁신을 강조하죠. 이런 부정의 힘은 명령하는 자를 잉태합니다. 무엇을 위한 부정이고 무엇을 위한 파괴입니까? 새로운 가치를 위한 부정이고 새로운 가치를 위한 파괴입니다. 청소년들이 기성세대에 저항을 할 때에도 이 측면이 부각돼야 부정과 저항 행위가 사회로부터 비교적 손쉽게 용인될 수 있습니다. 기성세대는 청소년들의 저항을 이유 없는 반항으로 파악하려는 경향이 있지만 사실 이들의 저항에서 사회의 부정과 부조리를 읽어낼 수 있어야 합니다. 내가 부정하려는 것은 부정을 위한 부정이 아니라 새로운 가치를 위한 부정이라는 점을 적극적으로 표현하고 나타내는 것이 바로 사자입니다. 자라투스트라는 형제들이여, 자유를 얻어내고 의무에 대해서조차도 신성하게 아니오라고 말할 수 있기 위해서는
사자가 되어야 한다 라고 이야기합니다. 신성하게 아니오라고 말한다는 표현이 재미있지 않습니까? 의무에 대해서조차도 아니라고 말할 수가 있는 것이 신성하다는 것입니다. 부정이 사회를 변화시키고 자기 자신을 변화시킨다고 볼 수 있어요. 부정할 줄 모른다면 우리는 새로운 가치를 만들어내지 못합니다. 긍정의 전제 조건은 부정입니다. 자기 자신의 나쁜 면, 자신의 약점을 고치려는 자유의지를 가질 때 비로소 우리는 새로운 세계를 만들어낼 수 있어요. 기존의 전통적 가치는 우리에게 진정한 방식으로 살아가는 법, 행동 양식을 강요해요. You should예요. 우리에게 자유의 공간을 허용하지 않습니다. 이에 대해서 우리는 신성한 방식으로 아니라고 이야기할 줄 알아야 된다는 거예요. 새로운 가치를 위한 자유는 I will의 형식을 취합니다. 기성세대가 가장 듣기 싫어하는 말이죠. 부모가 자식으로부터 가장 듣기 싫어하는 말일 수도 있어요. 자식은 자신의 길을 간다면서 I will이라고 하잖아요. 부모는 자식이 공부를 잘해서 좋은 직업을 가지기를, 사회적으로 존경받는 위치에 오르기를 바라지만 그것은 자식이 원하는 길이 아니에요. 참 힘들지만 도덕적 명령을 거부하고 저항할 수 있는 힘을 갖출 때 비로소 우리는 자유의지를 가질 수 있습니다. I will, 즉 의지를 가지려면 내가 있어야 합니다. 내가 있다는 것은 의지로 표현되기도 하지만 의지로 표현되기 위해서는 반드시 나가 있어야 해요. 내가 있다는 것을 어떻게 확인하십니까? 다른 사람과 다른 생각을 가지고 있다는 인식을 통해서 비로소 자기 확인이 가능해집니다. 다른 사람과 내가 조금 다르다고 인식할 때 비로소 자신을 느낍니다. 여러분은 낙타의 단계에 계십니까? 여전히 순종하고 복종하고 무거운 짐을 기꺼이 짊어지고 계십니까? 아니면 사자의 단계에 계십니까? 강제로 주어진 짐을 떨쳐버리고 자신의 길을 갈 거라고 포효하십니까? 스스로 질문해 보시기 바랍니다. 나에게 무거운 짐은 도대체 무엇인지를 고민한다면 낙타의 단계입니다. 나는 도대체 무엇을 원하는지를 고민한다면 사자의 단계입니다. 혹시 두 가지 질문을 다 던지지 않는다면 최후의 인간인 거죠. 니체는 자기 인식을 가지고 자유의지를 실현하고자 하는 인간을 주권적 개인이라고 표현합니다. 주권 개념은 통상 국가와 연관지어서만 생각하지만 개인도 자신의 삶의 주인이 되어 삶의 방향을 설정할 수 있다면 주권자라고 이야기합니다. 주권적 개인이 될 때 우리는 삶을 실험적으로 살 수 있고 위험하게 살 수 있습니다. 왜냐하면 가지 않은 길을 걸어갈 용기를 비로소 얻을 수 있기 때문이죠. 부모가 이 길을 반대하는 이유는 너무나 위험하고 험난하다는 것을 알기 때문입니다. 그렇지만 우리 모두가 부모와 똑같이 살아간다면 삶은 변화하지 않습니다. 주권적 개인이 되고자 한다면 사자로 거듭나야 합니다. 니체가 이렇게 이야기합니다.
넘쳐나는 힘은 자유로운 정신으로 하여금 시험에 삶을 걸고 모험에 몸을 맡겨도 된다는 실험할 줄 알고 모험할 줄 알라는 말입니다. 때로는 정도로부터 벗어나는 일탈 행위도 할 줄 알아야 된다는 이야기예요. 이것이 바로 사자의 단계입니다. 사자의 정신은 명령의 정신입니다. 니체는 내가 너희에게 명령하니 이런 가치를 주되고 핵심적인 가치로 삼아라. 이것이 바로 사자의 명령하는 정신이다 라고 이야기합니다. 모든 명령하는 정신에는 실험적이고 모험적인 성격이 있습니다. 명령하는 자는 낙타의 단계를 거쳐왔기 때문에 스스로 자기 삶의 무게를 만들어요. 중심을 잡는 거예요. 낙타가 사자로 변신했다고 해서 무게가 완전히 사라지는 것이 아닙니다. 낙타는 타인이 강요한 짐을 지지만 사자는 스스로 질 수 있는 짐을 만들어내는 것이죠. 사자의 단계는 스스로 명령하는 명령자이자 자기 자신의 명령을 들어야 하는 순종자이기도 해야 합니다. 내가 설정한 가치를 내가 따를 때 내가 주인이 되는 것이지 내가 설정한 가치를 따르지 않는다면 그 가치는 아무런 의미가 없는 겁니다. 자신이 따를 수 있는 법과 규칙을 스스로 세우는 것을 흔히 자율이라고 합니다. 사자는 자율의 정신을 상징합니다. 사자의 단계에서 우리는 자기 자신을 순종합니다. 남의 말을 듣는 것이 아닙니다. 부모의 뜻대로 살아가는 것이 아니에요. 부모의 말이 조언이 될 수는 있고 그 길이 나의 길일 수도 있어요. 그렇지만 내가 판단하는 거예요. 그게 다른 거죠. 그러면 나는 나 자신의 주인이 됩니다. 따라서 명령할 줄 알려면 끊임없이 자신을 극복할 줄 알아야 한다는 겁니다. 자기 극복이 없다면 명령할 줄 모르는 거예요. 이것이 바로 사자의 단계입니다. 어린아이, 있는 그대로의 나. 우리는 낙타의 단계에서 사자의 단계를 거쳤습니다. 순종할 줄도 알고 무엇이 나의 무거운 짐인지를 파악할 줄도 아는 인식 능력을 갖추었습니다. 진정한 용기는 어디에서 발현하는지 아십니까? 나에게 위협이 되고 무게가 되는 것이 무엇인지를 파악하는 능력이 용기를 가져옵니다. 이 용기를 가지고 우리는 사자의 단계로 진입했습니다. 사자의 단계를 통해서 이상과 꿈을 실현하려는 자유의지를 표현했습니다. 이제 우리는 변신의 마지막 단계에 도달했습니다. 맨 마지막 단계에서 니체는 역설적이게도 다시 어린아이로 돌아가라고 말합니다. 낙타의 단계와 사자의 단계를 모두 거친 사람을 생각해 봅시다. 그는 이상과 목표를 성취하기 위해서 끊임없이 노력하죠. 그런데 문제는 낙타의 단계와 사자의 단계를 거치다 보면 우리 삶이 고정되지 않고 끊임없이 변화한다는 것을 인식할 수 있게 돼요. 어제와 오늘이 다르고 내일이 다를 것이라는 사실을 알게 됩니다. 니체는 이것을 생성의 무죄라고 이야기합니다. 우리가 변하는 것은 죄가 아닙니다. 다른 누구에게 책임을 돌릴 수 있는 문제가 아닙니다. 우리는 끊임없이 자기 인식을 통해서 변신해 갑니다.
자라투스트라의 말을 들어볼까요? 어린아이는 순진무구하며 망각이며 새로운 시작, 놀이, 스스로의 힘에 의해 돌아가는 바퀴, 최초의 운동, 거룩한 긍정이다. 어린아이를 보여주는 상징적인 표현입니다. 어린아이는 순진무구합니다. 주위 환경을 있는 그대로 받아들여요. 어린아이들 사이에는 인종 갈등과 편견도 없습니다. 백인 아이와 흑인 아이가 잘 어울리면서 놉니다. 우리 어른들은 뱀을 보면 소스라치게 놀라고 끔찍하게 싫어하지만 어린아이들은 아무렇지 않게 뱀을 만지기도 합니다. 어린아이는 선입견이 없습니다. 어린아이는 망각입니다. 1시간 전에 한 일을 쉽게 잊어버리고 금세 엄마에게 달려와 새로운 놀이를 시작합니다. 이것이 어린아이의 특성이에요. 아이를 길러본 분은 아시겠지만 아이들은 정말 이런 특성을 가지고 있습니다. 그래서 어린아이는 순수한 긍정을 의미합니다. 그렇다, 나의 형제들이여. 창조의 놀이를 위해서는 신성한 긍정이 필요하다. 정신은 자기 자신의 의지를 욕구하며 세계를 상실한 자는 자신의 세계를 되찾는다. 새로운 세계를 만들어내기 위해서는 놀 줄 알아야 한다는 말이에요. 이 세계를 유의로서 받아들이고 낙타처럼 심각하게 생각하지 말아야 한다는 이야기죠. 모든 관습과 제도를 파괴하고 혁신하고자 하는 사자할 필요도 없다는 이야기예요. 그런 과정을 다 거쳐서 삶은 끊임없이 변화하고 이어집니다. 아이들의 놀이에는 규칙이 없습니다. 어떤 기구를 가지고 놀 때에도 규칙을 스스로 만들어냅니다. 줄넘기를 할 때도 정해진 규칙을 따르는 게 아니라 자기들끼리 놀이를 하면서 규칙을 만들어냅니다. 이것이 어린아이의 특징인데요. 우리가 삶을 있는 그대로 긍정하기 위해서는 따라야 할 규칙을 스스로 만들어내는 어린아이 같은 태도를 가질 줄 알아야 합니다. 어린아이는 또한 망각의 힘을 상징합니다. 어른들은 기억하잖아요. 과거에 있었던 일을 기억합니다. 기억을 굉장히 중요시해요. 기록도 열심히 해요. 그런데 어린아이는 잊어버립니다. 잊어버릴 줄 알아야 새로운 행위를 시작할 수 있어요. 새로운 관계를 맺을 수 있습니다. 기억만 중요한 게 아니에요. 망각할 줄 알아야 새로운 시작을 할 수가 있습니다. 어떤 관계에 문제가 생길 때는 기억만 지배적이에요. 나에게 못했던 것들만 새록새록 기억납니다. 그게 아니에요. 삶은 끊임없이 변화해가고 새로운 시작을 할 줄 알아야 합니다. 그러기 위해서는 어린아이가 될 줄 알아야 합니다. 어린아이는 삶을 놀이로 받아들여요. 무거운 짐으로 받아들이지 않습니다. 그래서 어린아이는 신성한 긍정입니다. 아이는 어른과 달리 특별한 존재가 되고 싶어 하지 않아요. I am as I am. 나는 존재하고 있는 그대로의 나입니다.
제 아이가 어렸을 때 아이에게 질문을 던진 적이 있었어요. 아빠 사랑해? 왜 아빠를 사랑하는데? 그런데 제 아이가 한 말이 니체의 관점에서는 정확해요. 나는 아빠를 사랑해. 왜? 아빠를 사랑하니까. 이유가 없어요. 계산 안 해요. 어떤 사람이 다른 사람을 사랑하는 이유가 무엇인가요? 사랑을 할 때도 똑같습니다. 스위스의 극작가 막스 프리슈가 이렇게 말했습니다. 너 자신의 우상을 만들지 말라. 니체도 똑같이 이야기합니다. 상대방뿐만 아니라 자기 자신에 대해서도 우상을 만들지 말라고. 있는 그대로의 내 존재를 받아들이라고 합니다. 낙타는 이렇게 살아야 한다면 You should라고 했어요. 그랬더니 사자는 그렇게 결코 안 산다면서 I will이라고 했습니다. 이 단계를 극복해야 비로소 어린아이가 나는 있는 그대로의 나라면서 I am이라고 합니다. 니체는 어린아이의 단계로 살아가기 위해서 변신을 해야 한다고 이야기합니다. 힘이 축적된 자의 이상은 어린아이의 놀이다 라고 말해요. 어린아이는 유용한 것과 무용한 것을 구별하지 않습니다. 어린아이다워야 한다는 거죠. 그래서 놀이하는 아이는 니체에게 철학적이고 실존적인 이상이었어요. 삶의 예술가로서의 이상이었습니다. 우리는 지금 신이 죽은 시대를 논하고 있습니다. 기독교 전통에 의하면 인간은 원죄의 무게를 가지고 이 땅에 태어났습니다. 그런데 니체가 이렇게 이야기합니다. 너가 여기에 태어난 것은 무죄다. 너가 지금 생성되어 가는 것은 무죄다. 너가 어떤 존재가 될지도 무죄다. 그렇기 때문에 우리는 삶의 예술가가 될 수 있습니다. 생성의 무죄는 우리의 삶을 놀이하는 어린아이로 만듭니다. 이렇게 니체는 삶을 예술적으로 정당화하라고 이야기합니다. 여기서도 니체는 고대 그리스 철학자 헤라클레이토스의 전통을 따릅니다. 헤라클레이토스는 이렇게 말했습니다. 시간은 장기판 놀이를 하는 어린아이다. 왕국은 어린아이의 손 안에 있다. 그래서 놀이하는 아이라는 이야기도 하는데요. 삶의 무게를 너무 무겁다고 판단하는 것이 아니라 삶 자체를 새롭게 놀이판으로 만들어 보자는 말이에요. 그럼 우리의 삶이 가벼워져요. 최고의 예술 작품은 나의 삶입니다. 따라서 삶을 스스로 만들어가는 모든 사람은 예술가입니다. 니체가 평생 동안 철저하게 사유했던 최고의 실존 철학적 문제가 있습니다. 어떻게 사람은 본래의 자신이 되는가? 우리는 도대체 자신이 누구인지에 대한 답을 찾으려 끊임없이 성찰하고 인식하고 노력하잖아요. 니체는 본래의 자기 자신이 되고자 한다면 낙타의 단계, 사자의 단계, 어린아이의 단계의 세 가지 변신을 할 줄 알아야 한다고 말합니다. 낙타는 도덕적 명령을 합니다.
무게를 견뎌낼 줄 알라고 요구합니다. 사자는 자기의 의지를 강조합니다. 기존의 관습과 규범을 타파하기 위해 노력합니다. 이 두 단계를 거쳤을 때 비로소 우리는 어린아이의 자연스러움에 도달할 수 있습니다. 한편으로는 순종할 줄 알아야 하고 다른 한편으로는 명령할 줄 알아야 해요. 순종만 하면 자기 의지의 자연스러움에 도달하지 못합니다. 명령만 할 줄 알면 자기 존재의 자연스러운 모습을 갖추지 못합니다. 이것이 니체가 이야기하는 자기 창조의 변신 과정입니다. 지금까지 세 가지 변신을 통해서 우리가 본래의 모습을 어떻게 찾을 수 있을지를 살펴보았습니다. 여러분은 낙타입니까? 아니면 사자입니까? 아니면 어린아이입니까? 자신의 모습에서 이 세 가지 단계를 긍정할 때 비로소 우리는 자기 자신을 찾아가는 첫 걸음을 내디딜 수 있습니다. 이것이 허무주의가 일상화되고 평범화된 시대에 어떻게 본래의 모습, 진정한 양식으로 살아갈 수 있는지에 대한 니체의 대답입니다. 낙타의 단계, 사자의 단계, 어린아이의 단계를 다시 한번 되새겨 보세요. 세 가지 변신이 본래 자신의 모습을 찾아가는 계기가 되기를 바랍니다. 꿈속에서 들리는 목소리, 드림캐쳐 책방. 오늘은 여기까지. 문을 닫을게요. 여러분, 편안한 밤 되세요.